자, 안녕하세요. 자, 오늘은 한번 헬로윈 슬랩 배틀. 자, 일단 지금 암호 장갑이나 써볼 텐데, 제일 최근 거 잔디 깎기. 오케이, 리퍼 일로 와. 자, 이렇게. 자, 리퍼 고문반법. 자, 리퍼는 잘 가시고, 자, 리퍼 죽었어요. 자, 리퍼 아직 그거 완전 열받는데 저 PC 방해하고 싶지만 그거 저 크라켄 얻고 싶어서 방해는 안 할게요. 이거 저 친구예요. 저 친구예요. 보세요, 지즈즈. 네, 자 일단 저도 한번 PC를 장착해 보겠습니다. 자 여기. 자 이제 PC를 장착했는데, 자 근데 이거 버그로 히트맨 홀에서 저 PC 짝해도 좋은 생각이긴 한데, 막 트랩 짝할 때 막 히트맨 홀에서 뭐 오토 돌리면 어떻게 될까요? 근데 이거 버그가 잘 안 걸려서, 그래서 일단 지금 뭐 이상한 거 했는데 뭐야? 와이파이 켰잖아요. 네. 그냥 딴서 왔는데 이번에 아마 한국 서버입니다. 자, 이놈을 한번 죽여볼게요. 잘 가라 나의 아기 고양이. 오케이 갔고. 자, 이 워가 좋아요. 자, 이놈도 한번. 뭐야. 이 킬스트릭 같은데, 킬스트릭이라고 하는 파워가 너무 세. 네, 일로 와. 바인드. 안 통해. 바인드야. 얘는 바인드. 넌 군대 안 다녔구나. 일로 와. 저 버그 쓴다. 우와, 저거 신고해야 하는 거 아니야? 자, 오늘 한번 킬스트릭을 짜증나게 해볼게요. 자, 아까 그 친구 또 참가했는데, 네, 뭐야? 오케이, 유스클라우드. 야, 넌 왜 유스클라우드라고 말하냐? 얀양, 그 구름에서 왜 자게? 야, 뭐야? 자, 일단 지금 얘가 지금 방금 할렐루야 소리가 들렸는데, 이거 움직이는 거 버그 아닙니까? 그냥 할 게 없어서 리버스 짝 할게요. 자, 리버스 짝. 오케이. 리버스 짝 계속 할게요. 자, 오늘은 한번 신전에 도착했다. 자, 오늘은 한번 밤 유물을 먹을 것이다. 자, 오케이. 자, 여기 올라가고, 자, 이 크리스탈로 가야 하는데, 오케이. 크리스탈, 오케이. 안 돼. 으악. 자, 이 밤 유물을 한번 먹어보자. 이게 고장날 수도 있고 안 될 때도 있어요. 자, 오케이. 또 밤유물이 안 먹어질 때가 있는데. 됐다. 나이스. 자, 이제 펜을 얻읍시다. 오케이, 펜. 자, 이런 거는 스크린샷 해줘야 하는데, 자, 일단 완전 운이었는데, 저는 예전에 펜을 오늘 한번 얻어보자. 이게 뭐야? 됐다. 막 거의 신전 도착할 텐데. 와, 자 이제 펜을 얻어보자. 유물 이거 완전 노론 것 같아요. 디폴트 들고 이런 다른 서버로 이동하나? 자, 오케이. 스노우 피프. 자, 스노우 피프를 먹어야 하는데, 클릭 했다. 오케이. 야, 스노우 피프 왜 이렇게 비싸? 1700. 왜 유튜브에 볼 때는 일단 지금 일단 한 그거 0로벅스였는데 한번 펜을 장착해 볼게요. 자, 펜을 얻었다. 오케이. 오케이. 우와. 야, 근데 펜이 2명인데. 오케이. 이게 레프트 왼쪽 이렇게 쳐야 하네. 펜이랑 펜.
오, 텐설이 2명인데. 오, 뭐야. 텐설 왜 2명? 형이야, 안 돼. 자, 딴 서버에 왔는데, 한번, 뭐야. 자, 펜. 자, 오늘은 펜, left, right. 자, right. 이렇게 쳐야 하네. 오케이. 자, 일로와. 자, 이렇게 치면 돼. 뭐야, 저 좀비 혼자인가? 뭐야. 텐서라, 텐서라, 너 지금 요즘 따라 IQ 낮다는데. 아니, 내가 더 낮네. 야, 이제 오케이. 레프트, 라이트. 자, 이렇게 와, 이렇게. 오, 네크로맨서 자신 있나? 넘겨봐라. 자신 있나? 네크로맨서. 레프트라면은 이렇게 때렸는데. 아니, 근데 왜 이렇게 잘 떨어져 주고? 일로 와. 점령. 플렉스가 나오면 영상이 끝납니다. 네. 빨리 끝나라. 제발. 자, 플렉스 펜이 나오면은 영상이 끝납니다. 아니, 근데 플렉스 펜, 네, 이렇게 점프하면서 때리면 되잖아. 여기. 야, 일로와. 불러, 일로와. 영상 빨리 끝내게. 니 영상에 계속 출연하고 싶나 보네. 오케이. 플렉스펜, 안 돼. 야, 일로. 네크로맨서. 오케이. 우와, 텐설이 구름을 탄다. 야, 일로와. 아니, 볼로, 저 리버스 반사면 재밌는데. 아니, 여긴 다 네크로맨서야? 아니, 잠깐만. 야, 네크로맨서. 너가 대신 맞아줘. 오케이. 오, 네크로맨서 잘 가! 자, 플렉스펜이 나오면은 영상이 끝나는데 이렇게 점프해도 왜 이렇게 안 되냐? 폴터. 오케이, 폴터. 근데 텐서는 왜 나왔냐? 이렇게 계속 멈춰 있는데. 이렇게, 오케이. 플렉스펜 나와야 하는데 그냥. 오늘 이 폴터가 이 네크로맨서를 죽이면 영상이 끝난다. 안 돼. 자, 이제 마지막 헬로인제 받아라. 네크로맨서 잘 가라. 네크로맨서. 자, 항소다. 네크로맨서 일로와요. 자신 있나? 뭔 크기야. 자, 오늘 영상은 여기까지고. 자, 이제 안녕. 슉.